意外消息来看，巴西发生一场严重的车祸，一台巴士若像车链胖骨失去控制，冲击对向的车道，和一台卡车甲一台轿车相撞。这几台巴士烧起来，尚无造成30个人死亡。 小客车互即刻变形，边个巴士因为车祸起火，烧到即阵车体倾架。来美国加巴西当地利益透早，一台巴士为圣保罗出发，要去特奥菲卢奥托尼的途中，煞机使车链变链，货车辆失去控制，撞去对向的车道，甲一台载满泰路的卡车相撞，起火燃烧，佮影响到一台小客车。O ônibus que seguia sentido Teoflotone pela BR-116 perdeu o controle, colidiu com uma carreta, onde veio a se incendiar. Posteriormente, veículo Fiat Argo, que vinha também sentido Teoflotone. 虽然汽车驾驶甲乘客3个人拢幸运躲过一劫，连个巴士45名乘客，包括司机在内30多个人，煞未赴造成死亡。因为目击者表示，是卡车载运的商品落来，才互巴士弄到失控。暂时警方有关伫现场搜证，要厘清车祸原因。 镜头跳去非洲国家奈及利亚，当地2日发生2件小 A 小塞事故。首都阿布加有9回发放亚弹礼物，煞造成9000人烧钱摕礼物，发生民众小 A 小塞死伤。Well, they don't open gate once. Even though the security lie down, say, "I beg, calm down, no way." Before you know it, so people they crying here and there. People they crying, people jumping on top of fence. 另外，东南部的社区嘛发生民众捐米油，佮现金了后，要发放予社区善食家庭的时阵，民众抢物资，发生小 A 小塞死伤事故。实际上，这嘛是当局过去3天以来，伫西南部社区伊巴丹一间高中办园游会，提供免费食品所发生小 A 小塞事故，造成35人死亡了后，佮一摆发生同款的悲剧。公视新闻台上编译。